ఉన్నటువంటి ఫిఫ్త్ షెడ్యూల్ ఏరియాలు ఏవైతే ఉన్నాయో ఆంధ్ర తెలంగాణ ప్రాంతంలో ఉన్నటువంటి ఆదివాసులు వాళ్ళ యొక్క సంస్కృతి సాంప్రదాయాలను పరిరక్షణ కోసము రాజ్యాంగంలో పొందపరుచున్నది. అదేవిధంగా ఇక్కడ దొరికేటటువంటి ఫలాలు, అడవిలో లభించే ఫలాలు కానివ్వండి, ఇక్కడ ఈ భూమి మీద నివసించే హక్కు, సర్వ హక్కులు ఆదివాసులకు ఉన్నప్పుడు ఇక్కడ ఉన్నటువంటి ఉద్యోగాలు కూడా 100% ఆదివాసులకు పొందే హక్కు ఆదివాసులకు ఉంది. కానీ లాక్డౌన్ కారణంగా, ప్రపంచమంతటా లాక్డౌన్ కారణంగా అతలకుతలం అవుతుంటే భారతదేశ అత్యున్నత న్యాయస్థానం ఈరోజు మాకు 100% రిజర్వేషన్ను 50% చేస్తూ తీర్పు ఇవ్వడము ఎంతవరకు సమంజసమని మేము అడుగుతున్నాము. అంటే ఇది ఆదివాసుల పైన పెద్ద వివక్ష, ఆదివాసుల పైన కుట్ర పన్నుతున్నారు, దొంగ దెబ్బ కొట్టారు. అయితే జీవో నంబర్ 3 మాకు ఆదివాసి సమాజానికి ఒక గుండెకాయ లాంటిది. కానీ ఈరోజు మనకు విరుద్ధంగా తీర్పు వచ్చింది. అయితే ఆ రోజు మేము ఫిబ్రవరి 25 తారీఖు నాడు ర్యాలీగా వెళ్ళి మెమోరాండం ఇవ్వడం జరిగింది. ఇక్కడ ఐటీడీఏ గారికి కానివ్వండి, కలెక్టర్ గారికి కానివ్వండి, తహసీల్దార్ ఎంఓలకు కూడా ఎక్కడ వాళ్ళు అక్కడ ర్యాలీగా వెళ్ళి మా యొక్క మెమోరాండాలు సమర్పించడం జరిగింది. అయ్యా, జీవో నంబర్ 3 మా గుండెకాయ లాంటిది ఈరోజు సుప్రీంకోర్టులో వెలవెలలాడుతుంది, దానికి మీరు యథావిధంగా కొనసాగించాలని చెప్పేసి మేము ఆ రోజు వినపించిన కానీ మా యొక్క మెమోరాండాలను చెత్త బుట్టలో పారేశారా అని అడుగుతున్నాం. మేము ఏం చేశారు మీరు? కలెక్టర్ గారు, మేము అడుగుతున్నాము, మీరు ప్రభుత్వానికి తెలియపరిచింది. ఈరోజు మాకు తీర్పు వచ్చిన తర్వాత ఎన్ని మేము చేసినా కానీ మాకు చాలా ఇబ్బందికరంలో మేము ఇబ్బందిలో పడ్డాము. 100% రిజర్వేషన్లు ఉన్నప్పటికీ కూడా ఐటీడీఏలో చూస్తే ఒక అటెండర్ నుంచి క్లర్క్ వరకు మొత్తం నాన్ ట్రైబల్స్ ఉన్నారు. అదే 100% ఉన్నప్పుడే మాకు అమలు అవ్వట్లేదే. మరి ఇప్పుడు 50% అంటున్నారు. మేము చిప్పకూడు పట్టే పరిస్థితి వస్తుంది. ఇప్పుడు నాన్ ట్రైబల్స్ దగ్గర మా పిల్లలు, ఆదివాసీ పిల్లలు కూలీనాలు చేస్తున్నారు, లేబర్ పనులు చేస్తున్నారు. కానీ ప్రభుత్వాలు మాకు అన్యాయం చేస్తూనే వస్తున్నాయి. ఇది రిజర్వేషన్ అంటున్నారే. ఇక్కడ భారతదేశంలో ఏజెన్సీ ప్రాంతంలో రిజర్వేషన్ అంటే ఇది మా తాత ముత్తాతల ఆస్తి, మా పోరాటాల ఫలితమే ఈరోజు మాకు దక్కినటువంటి రిజర్వేషన్లు. ఆ రోజు కొలన్ ప్రాంతంలో అంబేద్కర్ పోరాటం చేయకముందే కొలన్ ప్రాంతంలో 1820లో ఆదివాసులు పోరాటం చేయడం జరిగింది ఆ రోజు బ్రిటిష్ ప్రభుత్వంతో. అదే కాకుండా 1632లో బిలాల్ పోరాటం, పహడియ పోరాటం, సంతుల పోరాటం, గోండుల పోరాటం, గంటందర పోరాటం, ఇలా పోరాటాలు చేస్తూ రామ్జీగౌడ్ పోరాటం, ఇలా జల్ జంగల్ జమీన్ కోసం కొమరం భీం పోరాటాలు చేసిండే కాబట్టి ఈరోజు మాకు రిజర్వేషన్లు వచ్చినాయి. ఈరోజు నాన్ ట్రైబల్స్ ఎవరైతే ఉన్నారో మాకు తీర్పు వచ్చిందని చెప్పేసి 100% ఉన్నటువంటి రిజర్వేషన్ ఈరోజు 50% చేస్తే వాళ్ళు సంతోషం అని పేపర్ స్టేట్మెంట్లు ఇస్తున్నారు. అయ్యా, ఈరోజు జీవో నంబర్ 3ని 50% చేశారే. ఎల్టీఆర్ చట్టాలు ఉన్నాయి, 170 చట్టం మాకుంది. ఏ రోజున మీకు అడిగామా? 2 అంతస్తులు మీరు బిల్డింగ్లు కడుతున్నారు, ఎల్టీఆర్ చట్టాలకు ఉల్లంఘన నడుస్తున్నారు, కానీ ఏ రోజు మిమ్మల్ని మేము అడగలేదు. కానీ ఈరోజు మాకు వచ్చినటువంటి తీర్పు చాలా భయంకరంగా ఉంది. ఎందుకంటే మా అస్తిత్వాలు ఎక్కడో ఎటో పోతున్నాయని చెప్పేసి మేము చాలా బాధపడుతున్నాము. అయితే ఈరోజు దీనిని కేంద్ర రాష్ట్ర ప్రభుత్వాలు రివ్యూ పిటిషన్ తక్షణమే ఇచ్చినటువంటి తీర్పును వెనుక తీసుకోమని ఒత్తిడి తీసుకురావాలి. ఎందుకంటే అలాగే ఎస్టీ రిజర్వేషన్ పొంది చట్టసభలో కూర్చున్న మన నాయకులు మాట్లాడాలి, గలం విప్పే సమయం వచ్చింది. నేను ఆంధ్ర తెలంగాణలో ఉన్నటువంటి ఎంపీ ఎమ్మెల్యేస్కు నేను అడుగుతున్నాను, అయ్యా, ఎందుకు ఇంతవరకు మీరు పేపర్ స్టేట్మెంట్లు కానివ్వండి, ఏ విధంగా ఏ విధంగా కూడా మీరు మాట్లాడట్లేదు? అంటే ఈరోజు మీరు రిజర్వేషన్ తోటే ఇప్పుడు శాసనసభలో పార్లమెంట్లో కూర్చుంటున్నారు. కాబట్టి గలం విప్పి మాట్లాడని దయచేసి మీరు అర్థం చేసుకోవాల్సిన అవసరం ఉంది. లేదంటే భవిష్యత్తులో మనకి సర్పంచ్, ఎంపీటీసీ, జడ్పీటీసీ ఇలా చిన్న చితక రాజకీయ పదవులు కూడా కోతపడే అవకాశం ఉంది. కాబట్టి ఆలోచన చేయాలి. అంటే అందరు ఇప్పుడు మన ఆదివాసీ సమాజం అందరూ దయచేసి మీకు అందరికీ నేను చేతులెత్తి నమస్కరిస్తున్నాను. ఆదివాసీ మేధావులారా, విద్యావంతులారా, ఉద్యోగులారా, సంఘాలారా, మీరందరూ ఏకతాటిపై వచ్చి
మన భవిష్యత్తు కార్యాచరణ ఏంటో దానిపై మనము మాట్లాడాలి. లేకపోతే జీవో నంబర్ ఈరోజు జీవో నంబర్ ఎలా అయితే కోర్టులో వెలువలాడుతుందో ఆ విధంగానే రేపటి రోజు ఎన్టీఆర్ చట్టాలు పోవచ్చు, 170 చట్టం కూడా పోవచ్చు. కాబట్టి మీరందరూ ఏకతాటిపై వచ్చి మాట్లాడతారని నేను ఆశిస్తూ, మనమందరము ఈ లాక్డౌన్ తర్వాత అందరం కూడా నడుము కట్టి మనము ఈ కరోనా వైరస్ కంటే మనము తర్వాత లాక్డౌన్ తర్వాత మనము అందరం ఏకతాటిపై వచ్చి పెద్ద ఉద్యమం చేయడానికి సిద్ధంగా ఉండాలని చెప్పేసి నేను ఆశిస్తున్నాను. మీ అందరికీ నేను నమస్కారం చెప్తూ మీ ఉద్యమానికి అందరూ ఏకతాటిపై వస్తారని ఆశిస్తూ నేను ముగిస్తున్నాను. దయచేసి మీరందరూ ఎవరికన్నా నేను నొప్పించుంటే రాజకీయ పార్టీలు కానివ్వండి, అంటే ఎవరైనా మేధావులు కానివ్వండి, ఈరోజు మనము చాలా ప్రమాదంలో ఉన్నాం కాబట్టి అర్థం చేసుకొని వస్తారని చెప్పేసి ఆశిస్తున్నాను. జై ఆదివాసీ.